ސްޓޭޖް މަތީގަ ޕަރފޯމް ކުރާއިރު، ބަލަން ތިބޭ މީހުން ހެއްވާލެވޭނެ، ރޮއްވާލެވޭނެ، ނޫނީ ކުއެސްޗަން މާކެއް ބޭންދޭނެ. އެ ޓެލެންޓް ހުންނާނެ އިޝާން ގައިގަ. އިޝާން ސަޅި މީހެކޭ ބުނަނީ ހަމަ ބުނަން ވެގެން ސަޅި މީހެކޭ. ޕަރފޯމަންސެއް ބޭނުން، އަޑު ބޭނުން، ލުކް ބޭނުން ދޯ. އެ ހުރިހާ އެއްޗެއް ހަމަވެފަ ތިހިރީ. މިއުޒިކާ ދެ ކުޅުން އިރު އެކަން ދޫކޮށްލުން އެއީކީ ހިތުގަ އޮތްކަމެއް ނޫން އެއްވެސް އިރެއްގަ. ދެން އެއީ ވަރަށް ކުރާހިތުން އޭރު ކުރަމުން ދިޔައީ. ދެން އެކަ ރޯދަ މަހެއް ހަމަ މި ގޮތަށް މިހެން އައި ރޯދަ މަހެއްގަ ރޯދަ މަހަށް އެވީ ތައްޔާރީގަ ކުޑަކޮށް މިސްކިތާ ގާތްވެލީ ދޯ. އެކަ މިސްކިތާ ދުރުވެ އަބަދުވެސް ދެން ހިތުގަ އިނދޭ ދެން އެކަ ތަންކޮޅެއް ކުޑައިރުއްސުރެ މިސްކިތަށް އެހެން އަރާލާ ދެން ތަންކޮޅެއް މިސްކިތާ ދުރުވެލީ ދޯ. އެކަ މާ ބޮޑަށް މިއުޒިކް ތެރެއަށް ވަދެވިގެން ގޮސް. ދެން އެ ދާން ފެށި ދަނޑިވަޅުގަ ވާގޮތަކީ އެއްކަ ކޮންމެސް އުނދަގޫތަކެއް މިވަނީ ހިތްހަމަޖެހުމެއް ލިބިފަ އުނދަގުލެއް އެބަވޭ ދޯ. ދެން އެހެންވީމަސް އެއްކަ އިޝާންއަކަށް އޭތި ފާހަގައެއް ނުވޭ މީކީ މިއުޒިކް ކުޅެގެން އޭގެ ސަބަބުންނެކޭ މި ހިތްނުތަނަވަސްކަން މި އަންނަން ފަށަނީ ދޯ. ދެން އޭތި މި ސީދާ ޔަގީންވާ ހިސާބަށް މި ދަނީ ވަރަށް ގިނަ ދުވަހު މި ދޭތި އެއްވަރެއްގަ މި ބެލެންސްކޮށް ގެންގުޅެން ފެށީމަ މި އެނގުނީ އަސްލު މި ހިތްނުތަނަވަސް ވަނީ ޝޯ ކުޅެފަ އަންނަ ގަޑީގައޭ ދޯ. މިއުޒިކްގެ އެންމެ މި ހަމަނުޖެހޭ ތަންކޮޅަކީ، އެކަން ކުރާ މީހުންނަށް އެންމެ ހަމަނުޖެހޭ ތަންކޮޅަކީ، އަބަދުވެސް އެހެން މީހުން ހިތްހަމަޖައްސާދީ ހަދަން. ދެން އަޅުގަނޑަށް އިހުސާސް ވާ އެތި އާންމުކޮށް ހަމަ މިހެން ބުނީމަސް އިނގޭނެ ކަންނޭނގެ މި ދާއިރާ ގުޅޭ މީހުން. އަބަދުވެސް އެހެން މީހުންގެ ހިތްހަމަޖެހުން ހޯދުމަށް، އެހެން މީހުންގެ ރުހުން ހޯދުމަށް އަބަދުވެސް ގިނަ ވަގުތު މިދަނީ. އެހެންވީމަ އެވެސް އަސްލު ވިސްނާން ޖެހޭ ތަންކޮޅެއް. އަބަދު މިސާލަކަށް ޖެހިދާނެ އެއް ލަވައެއް ކިޔަން 2 ގަޑިއިރު 3 ގަޑިއިރު ވަންދެން ވެސް. މުޅިންވެސް އެހެން މީހުންނަށް ހިތްހަމަޖައްސައިދޭން. މީގަ އަސްލު މައިގަނޑު އެއްޗަކީ، މިއުޒިކްގެ މައިގަނޑު އެއްޗަކީ. އަމިއްލައަކަށް މީގެން އަސްލު ހިތްހަމަޖެހުމެއް ނުލިބޭ. ދަރުސްތައް ބޮޑަށް ބަލަން ފެށީ. ދެން މިއުޒިކާ ބެހޭ ދަރުސް އޭތިސް ބަލައިގެން، މީގެން ނެތް ކަމުދާކަށް. މިއުޒިކް ކުޅޭކަށް ނެތް މީގެ. އެއީ ހަމައެކަނި އެ ދަރުސު ދިން މީހާ އެކަންޏެއް ނޫން. އެތައް ޝޭހުންނެއް ހުރި ބުނެފަ މިއުޒިކަކީ ރަނގަޅު ކަމެއް ނޫން. ކުރާ ކަމުދާ ކަމެއް ނޫން. އިބްރާހިމް މިސްކިތުގެ އިޝާ ނަމާދު ފަހުން އާންމުކޮށް މި އޮންނަ ވަރަށް ގިނައިން އޭރުގަސް އޮވޭ ތަޤްރީރަކީ މިސްކިތުގަ. އެގޮތުން އިބްރާހިމް މިސްކިތުގަ ދިން ތަޤްރީރެއްގަ ހަމަ އެ އިބްރާހިމް ރަޝީދު ބުނުއްވި މި މިއުޒިކަކީ ދީނުގަ ކުރެވޭނެ ކަމެއް ނޫނޭ. އެހިސާބުން ދެން ވަރަށް ޖެހިލުންވި ހަގީގަތުގަ. ދެން ހަމަ ދުޢާ ކުރީ ހަގީގަތުގަ މީ ރަނގަޅު ކަމަކަށް ނުވަންޏާމު މިކަމުން ދުރުކޮށްދެވޭތޯ، ދުރުކޮށްދެއްވާތޯ. ދެން މީ ރަނގަޅު ކަމަކަށް ވަންޏާމު މިކަމުގެ އެންމެ ކުރިއަރާދެވޭތޯ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހަކަށް ދެކަމެކޭ، އަޅުގަނޑަށް މިއޮތީ ދެކަމެއް، ދެމަގޭ ދައްކަވާ. އެއްގޮތަކީ ޝައިޠާނީ މަގުން ދިޔުމޭ، އަނެއްގޮތަކީ ﷲ ތަޢާލާގެ މަގުން ދިޔުމޭ. އެހެން އަޅުގަނޑު ހިފީ ޤުރުއާނު. ޤުރުއާނު ހިފާ އިރާދަކުރެއްވިޔާ މިހާރު އަޅުގަނޑަކީ ހަމަ ޤުރުއާން ވަރިސެއް އިރާދަކުރެއްވިޔާ. ކުޑަކުޑަ މެސެޖެއް ދޭން އޮތީ މިއުޒިކާ ދުރުވާން ބޭނުންވާ ކުދިންނަށް ދޯ. އެ މިއުޒިކުން ވެސް މީހާޔަށް އެ ގެނުވާ އިހުސާސްތައް އެއީ ހަމަ ވާހަކަޔަކީ ވަރަށް ފޮނި އުއްމީދުތަކެއް ކުރެވޭ އެއްޗެއް އަސްލު މިއުޒިކަކީ. ވަރަށް ގިނަ ބައެއްގެ ކުރިމަތީގަ ވާހަކަ ހުނަރު ދައްކާލާ، ވަރަށް ގިނަ ބަޔަކު ހިތްއެދޭ ގޮތަށް ވާހަކައެކޭ އަތްޖަހާ ގޮތަށް އުޅެން ކުރާ ކަމެއް އަސްލު އެ ކަމަކީ އޭގެ ޒާތުގަ. އަދި ކޮންމެ ގޮތަކަށް ކުރިޔަސް ކޮންމެ ދެން ކުރުކޮށް ދަންނަވަންޏާ ވާހަކަ ފޮނި ކެނޑުން ދެއްތޯ؟ ފޮނި ކެނޑުން އޭގެ އަސްލު މައިން ވާހަކައެކޭ މައިގަނޑު މަޤްޞަދަކީ. ދެން އަސްލު އޭތި އޭގެ ދުރުވާން ބޭނުން ވެއްޖެޔާމު އަސްލު މި ދީނުގަ އޮތް ގޮތަށް ދޯ ވާހަކަ އޮތް ކަންތައްތައް ދެން އޮތް ދުނިޔޭގަ އަހަރުމެންނަށް އުޅެން އޮތްލެއް ފޮނިކަން ނޭނގޭހާ ހިނދެއްގަ އޭތި މަތި ފޫއްސެއް ނުވާނެ.